హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ లైఫ్ లైన్ సిద్ధు. ఫ్రెండ్స్, ఈ వీడియో వచ్చేసి ఫుల్గా చూడండి. ఎందుకనంటే మనం కర్నూలు నుంచి హైదరాబాద్కి ట్రైన్లో జర్నీ చేయడం జరిగింది. సో ఈ జర్నీలో అయితే చాలా హ్యాపీ మూమెంట్స్ తర్వాత మంచి బ్యూటిఫుల్ ప్లేసెస్ అయితే కనబడ్డాయి. సో కాబట్టి ఈ వీడియో మీద షేర్ చేసుకోవాలని అనుకుంటున్నా. సో ఫ్రెండ్స్, ముందుగా ఏంటంటే ట్రైన్ జర్నీ చేసేటప్పుడు ఇక్కడ కర్నూలు నుంచి హైదరాబాద్ వెళ్ళే రూట్లో చాలా చోట నెమళ్ళు అనేవి కనపడ్డాయి ఫ్రెండ్స్. సో చాలా రోజుల తర్వాత నెమళ్ళు అనేవి చూడడం జరిగింది. సో కాబట్టి తర్వాత వీడియో చేశాను. సో ఫ్రెండ్స్, ఇంకొకటి ట్రైన్లోనే వెళ్తుంటే ఇది ఎప్పుడో నేను చిన్నప్పుడు స్కూల్లో చదివేటప్పుడు తిన్నాను అనమాట. దీని పేరు వచ్చేసి అల్లం బర్ఫీ అంటారు. సో ఫ్రెండ్స్, ఇది మనకి ఏ విధంగా యూజ్ అవుతుందంటే దగ్గు, జలుబు, తర్వాత తలనొప్పి ఏమన్నా ఉన్నా కూడా అది తినడం ద్వారా మనకి మంచి రిజల్ట్స్ అయితే ఉంటుంది. సో ఫ్రెండ్స్, ఈ అల్లం బర్ఫీ గురించి తెలిసిన వాళ్ళు కామెంట్ చేయండి. ఎప్పుడైనా తింటే ఎక్కడ తీసుకున్నారో కామెంట్ అయితే చేయండి ఫ్రెండ్స్. సో మా డైరెక్టర్స్కి, తర్వాత మా ఫ్రెండ్ రాజుకి దాని గురించి ఎక్స్ప్లెయిన్ చేస్తున్నాం అనమాట. సో మనం స్కూల్లో ఉన్నప్పుడు స్కూల్ దగ్గరికి వచ్చి అమ్మేవాళ్ళు, ఇప్పుడైతే అమ్మడం లేదు ఎక్కడ. సో ట్రైన్లో కనబడింది కాబట్టి తీసుకున్నాను. చాలా బాగుంది ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఇక్కడ చూడండి, మీరు గమనిస్తే అక్కడ సోలార్ అనేది కూడా ఉందన్నమాట. సోలార్ ప్లాంట్ అనేది పెట్టారు. సో చాలా బ్యూటిఫుల్గా కనపడింది ఫ్రెండ్స్. అందుకని ఈ వీడియో మీకు ఫుల్గా షేర్ చేస్తున్నా. ఎందుకనంటే ట్రైన్ జర్నీ అనేది చాలా మందికి చాలా ఇష్టం అనమాట. సో చాలా హ్యాపీగా ఉంది ట్రైన్లో వెళ్ళినందుకు. ఇంకొకటి ఫ్రెండ్స్, ఇక్కడ చూడండి, మనకు మలుపు అంటే టర్నింగ్ ఉండే ప్లేస్లో ట్రైన్ అయితే మనకి చాలా అందంగా కనిపిస్తుంది ఫ్రెండ్స్. సో చూడండి, ఇంకొకటి ఏంటంటే మనకి ట్రైన్ వెళ్ళే పక్కన మనకి ఈ నెమళ్ళు అనేటివి ఫస్ట్లో నాకు చాలా కనపడ్డాయి. అప్పుడైతే నేను వీడియో తీయలేదు, కానీ ఈ వీడియోలో మాత్రము అక్కడక్కడ మనకి నెమళ్ళు కనపడ్డాయి. సో ఫ్రెండ్స్, ఇక్కడ మన సబ్స్క్రైబర్స్కి అయితే ఒక టాస్క్ అనమాట. సో ఈ వీడియోలో మనకు 2 times అంటే 2 ప్లేసెస్లో మనకి నెమళ్ళు అయితే కనిపించాయి. సో మీరు గమనించండి, ఈ వీడియో ఫుల్గా చూడండి. జస్ట్ 10 minutes మీరు గమనించినట్లయితే మీకు ఆ నెమళ్ళు అనేవి ఎక్కడున్నాయో కనిపిస్తాయి. సో కనపడిన వాళ్ళు మనకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి. సో చూద్దాం ఫ్రెండ్స్, మన సబ్స్క్రైబర్స్ ఎంతమంది మనకి కామెంట్ చేస్తారో చూద్దాము. సో ఇక్కడైతే ఈ జర్నీ మాత్రం చాలా బాగా హ్యాపీగా అనిపించింది. సో ఫ్రెండ్స్, మనం హైదరాబాద్ వెళ్ళింది విషయం ఏంటంటే లవ్ ఫెయిల్యూర్ సాంగ్. మన లవ్ ఫెయిల్యూర్ సాంగ్స్లో వన్ ఆఫ్ ద ట్రెండింగ్లో నెంబర్ 1 స్థానంలో ఉన్నటువంటి మన రాము సింగర్ అన్న ప్రతి ఒక్కరికి తెలిసినది అనమాట. రాము సింగర్ అని యూట్యూబ్లో సెర్చ్ చేయగానే ఎన్నో పాటలు వస్తాయి, ఎన్నో హిట్ సాంగ్స్ వస్తాయి. సో ఆ అన్నకి మనము సాంగ్ అయితే చేయించడం జరిగింది. సో ఆ అన్నకి నేను పెద్ద బిగ్ ఫ్యాన్ అనమాట. సో అన్న సాంగ్స్ వింటూ నేను ఎంజాయ్ చేసేవాడిని. సో అదేవిధంగా మన ఫ్రెండ్స్ కూడా చాలామంది అన్న సాంగ్స్ అంటే లైక్ చేస్తారు. సో అదే అన్నతో మనము మన ఛానల్లో ఒక సాంగ్ అనేది చేయించడం అనేది అసలు నేను కళలో కూడా ఎక్స్పెక్ట్ చేయలేదు. సో చాలా హ్యాపీగా ఉన్నా ఫ్రెండ్స్. ఈ ట్రైన్ జర్నీ ఇక్కడ చూడండి, మనకు పక్కనే పొలాలు, తర్వాత ఇలాంటివి ఉంటాయి. సో ఫ్రెండ్స్, మీకు నెమళ్ళు ఎక్కడ కనిపిస్తాయో కామెంట్ చేయండి అని చెప్పాను కాబట్టి గమనించండి. సో చాలా మీకు ఒక క్లూ కూడా ఇస్తున్నాను అనమాట. సో గమనించండి ఫ్రెండ్స్. కాబట్టి ఎంతమంది కామెంట్ చేస్తారో చూస్తాము. సో ఫ్రెండ్స్, ఈ ట్రైన్ జర్నీ మాత్రం ఫుల్గా చూడండి, గమనించండి. 2 times అంటే 2 ప్లేసెస్లో మనకు నెమళ్ళు కనపడ్డాయి. సో చాలా రోజుల తర్వాత నేను నెమళ్ళు చూశాను కాబట్టి ఒక చోట అయితే చాలా గుంపుగా ఉన్నాయి. సో అది వీడియో చేయలేదు, అది చూసిన తర్వాతనే నేను వీడియో అనేది రికార్డ్ చేశాను అనమాట. సో కాబట్టి ఎవరైతే నెమళ్ళు చూస్తారో వాళ్ళు ఈ కామెంట్ సెక్షన్లో కామెంట్ చేయండి ఫ్రెండ్స్. తర్వాత ట్రైన్ జర్నీ చేసేటప్పుడు చాలా అసలుకి పక్కన వాతావరణం అయితే చాలా బాగుంది, బ్యూటిఫుల్గా ఉంది. మంచి ప్లేసెస్ అయితే నేను రికార్డ్ చేయడం జరిగింది. కాబట్టి ఈ వీడియో ఫుల్గా చూడండి. మన ఛానల్ మొట్టమొదటిసారిగా చూస్తున్నట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. త్వరలో మీ ముందుకి ఒక లవ్ ఫెయిల్యూర్ సాంగ్తో, మంచి సాంగ్తో నేను మీ ముందుకు వస్తున్నా. సో సాంగ్ రికార్డు కూడా అయిపోయింది, ఆల్మోస్ట్ రికార్డింగ్ కూడా అయిపోయింది. సో మనకు రామన్న కూడా మంచిగా రిసీవ్ చేసుకున్నాడు, చాలా బాగా మాట్లాడినాడు. సో రామన్న కూడా ఈ విధంగా నేను థ్యాంక్స్ తెలియజేసుకుంటున్నా. సో ఫ్రెండ్స్, ఈ వీడియో ఫుల్గా చూడండి. ఈ వీడియోలో మీకు నెమళ్ళు ఎక్కడ కనపడ్డాయో కామెంట్ సెక్షన్లో కామెంట్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్. ఈ ఛానల్ మాత్రం సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ సపోర్ట్. లవ్ యూ ఆల్ మై సబ్స్క్రైబర్స్. లవ్ యూ ఆల్.